นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมา จะ โลกา ธิปะติ สัมปะติ กัตตัญชะลียัง ทิวารัง ทะยะจัตถา สันติ ปะสันตา ปะราชาคชาติกา เทเสตุ กัมมัง อนุ อิธา ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะรินิพพานะโต ปัฏฐายะ อัฏฐะ อัฏฐะยุตตะระปัญจะสะตะธานิกา ทะเวสังวัชชะระสะหัสสานิ อติกกันตานิ ปัจจุบันนะการะวะเสนะ มิคะสิระมาตัสสะ เตวีสติมัง ทินนัง วาระวะเสนะ ปะนะกุมมะวาโร โหติ เอวัง ตัสสะ ภะคะวะโต ปะรินิพพานาสาสนายุการะธนา คะนะนาระสัต ละเขตพาติ ยุพะมัสสุ พระพุทธศาสนายุการจำเริญแต่ปรินิพพานแห่งองค์สมเด็จ พระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้า บัดนี้ล่วงแล้ว 2,568 พรรษา ปัจจุบันสมัย ธันวาคมมาศ สุรทินที่ 23 กุมมวาระ พระพุทธศาสนายุการจำเริญแต่ปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาคเจ้านั้น มีในอันจะพึงกำหนดนับด้วยประการฉะนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิธานิ ปะนะสังเขปะโต บุญญาปะรังกะเรสามิตัง สุนาถะสาธุกัง มะนะสิกะโรธะ อิโตปะรัง สักกะจัง เวสสันตะระชาดะกะธัมโม โสตัพโพติ ณ บัดนี้อาตมาภาพจะได้รับประทานแสดงพระธรรมเทศนา เนื่องในการถวายหนังสือผูกใบลานรำมหาชาติ สำนวนเทศน์เมืองอุบลราชธานี ฉบับ 100 ปี ชาตการ พระมงคลธรรมวัฒน์ ยะทานบุญจันทร์ จัตตะสัลโล ซึ่งพระเดชพระคุณหลวงปู่จะมีอายุโดยการเกิดครบ 100 ปีในวันที่ 15 เมษายน พุทธศักราช 2569 อันจะถึงในศุกร์หน้านี้ ซึ่งการถวายหนังสือผูกใบลานในวันนี้ คุณโชติกา อัครกิจโสภาคุณ รองปลัดกระทรวงวัฒนธรรม เป็นประธาน และมีคณะสายบุญบ้านปากน้ำ พร้อมด้วยครอบครัวลูกหลาน เป็นเจ้าภาพมูลศรัทธา เจ้าภาพถวาย พร้อมทั้งศิษยานุศิษย์ ในพระเดชพระคุณหลวงปู่ยะทาน หลวงปู่ทานเจ้า คุณบุญจันทร์ทุกท่าน อันการแสดงพระธรรมเทศนามหาชาติชาดก สำนวนเทศน์เมืองอุบลราชธานีในวันนี้ จะได้สาธกยกมหาเวสสันดรชาดกในกัณฑ์มหาราช มาแสดงแก่พุทธศาสนิกชนทุกท่าน เพื่อเป็นเครื่องฉลองศรัทธา และประดับสติปัญญา เพิ่มทักษิณากุศลบุญญาราศีแห่งท่านพุทธศาสนิกชนทั้งหลายสืบต่อไป ราชวาจาแต่ใดไม่เหมือนสีพันหาย เที่ยวมาตกแต่งบ่แก่แสนสามนะ ที่เคยแต่งสงครามตัวดีงามจึงหา สร้างให้สมบ่พาอย่าได้เอา ขาเป่าและหางปานปอง อย่าได้เอาหลายย่อแปรปูมพอง อย่าได้เอาบางทองแรงแทงโพด จงไว้ให้แม่มดและแม่หมอนะ ขี่เที่ยวทางทางลูกแลนาคุณ ชื่อว่าสามคนตนแท้เจ้าเขา ในกรุงราชวังหลวง เก่งเพชรขวงเป็นทอย แม่นมากะหมู่หัวน้อยน้อยหัว หลอกกำลาอย่าได้เอามางอน คืนสายสร้างให้สมบ่พาวอย่าได้เอา สร้างตัวตาขาว แม่นสร้างทั่วและสร้างขอกแห่งสาปอกหนีเสียอย่าได้เอา สร้างสาวเฮียคนข่าวอย่าได้เอา สร้างเท้าอยู่แคมเมืองอย่าได้เอา สร้างตัวตาเหลืองแห้งขาวอย่าได้เอา สร้างเท้ากลัวหางเขินอย่าได้เอา สร้างสะเทือนคอเหี่ยวอย่าได้เอา สร้างข้อเกี่ยวหลังบางอย่าได้เอา สร้างตัวตาแดงแห้งหอน บาดว่าเฮาลุงพองยมพองมันจักเต้นเตือนเตือนเต้นเต้นแล้วพะเตือนเตือนเต้นขนมนี้ อย่าได้เอาตัวหางเสียกระโบกคอยอย่าได้เอา แม่นว่ากระโบกหัวหน่อยแล้วปูมขวาง เล็บตีนบางหางสั้นหูบ่หันงวงบ่ยาว อย่าได้เอา ตัวตาขาวแห่งขี้ย่านอย่าได้เอา หัวเป่าและหางโกดและหูกาบ อย่าได้เอา หางเบาและหางขอด หางบ่ปอดและหางเขิน แห่งหัวเดินนี้ แห่งตื่นมา ชื่อว่ากาลกินีอย่าได้เอา หน้าเบาและหน้าขอด หน้าบ่ปอดงอปลายไพร่สะดอนและสร้างขอ คุ้มนี่เข้าในคุ้มราชวังหลวง เกณฑ์เขตขวงเป็นพลอย กันทั้งตัวตาเหลือง หางขอดสร้างตาบอดแห่งว่าหูร้อยหนอง สอนสร้างแห่งเทือน จงไว้ให้เพื่อนไทยนอกขี่เที่ยวทางสู่เจ้าจงไปเข้าสร้างซุ้มและสร้างสารตัวขนาดให้เป็นธรรมชาติสร้างเกิดกับสงครามตัว คนงามทุกเส้นจึงเอาไล่ยอ ทั้งไทยพร้อมน้อมเผ่า ว่าพงศ์พันธุ์จึงได้เอาตัวหางเหีย งัวยาวเยือนก็จึงเอา ก็จึงเป็นซากสร้างชีวานำพลมณฑลหัวหวาปูงกระโบกกว้าง ก็จึงเอา ก็จึงเป็นซากสร้างชีเทียมพญาง่าขึ้นขัว เข้าเท่าเข้ามาตรงนะ โอ้ งอนตรงโกงนะ โอ้ย ก็จึงเอาจึงเป็นสร้างทรงเทียมราชอำมาตย์ของคนแพงคนทุกแดนโดยน้อมนาธรรมชาติสร้างแก้วกล้าตัวดี วรหัตถี ชัยโชคตัวหนึ่ง ชื่อว่าพิษโลกผาบเมืองแม่งตัวหนึ่ง ชื่อว่าแสนศัตรูพังพายตัวหนึ่ง ชื่อว่าผาบพื้นพายธรณีตัวหนึ่ง ชื่อว่าลังสะบุหลวงวินอดกองตัวหนึ่ง ชื่อว่าหงส์ออกห้องพันพยองตัวหนึ่ง ชื่อว่าธรณีทองทิพย์ตัวหนึ่ง ชื่อว่าเมตตาสงครามตัวหนึ่ง ชื่อว่าพราหมณ์ถวายพรแสนสามตัวหนึ่ง ชื่อว่าจำปายอดม่วงตัวหนึ่ง ชื่อว่าขาวสาวสวรรค์ตัวหนึ่ง ชื่อว่าพระจันทร์ลืมเมฆตัวหนึ่ง ชื่อว่าเอกนครค่ายตัวหนึ่ง ชื่อว่าลันจักรวาลตัวหนึ่ง ชื่อว่าแสงควรงอตัวหนึ่ง ชื่อว่าหอระดาตัวหนึ่ง ชื่อว่ากุลานีพังพายตัวหนึ่ง ชื่อว่ากงจักรแก้วกายเอาหอตัวหนึ่ง ชื่อว่าย่อพ้นลบแผ่พ้นล่างตัวหนึ่ง ชื่อว่าต้านโมได้ว่าพ่อแสนตัวหนึ่ง ชื่อว่าแม่นคงลงมาแต่ฟ้าตัวหนึ่ง ชื่อว่าไฟลุกแดงเดือนห้าตัวหนึ่ง ชื่อว่าฟ้าตื่นเต้า ผู้ตื่นเต้า ผู้เต้าตื่น ตื่นเต้า ผู้เต้าตื่น ว่าเดือนหกตัวหนึ่ง ชื่อว่าเอิบผู้สาวซ้ำตัวหนึ่ง ชื่อว่าน้ำตาผู้สาวไหลตัวหนึ่ง ชื่อว่าไฟผู้สาวหมอนตัวหนึ่ง ชื่อว่าหลอมสาวหมายตัวหนึ่ง ชื่อว่าไหวบ่โค้งตัวหนึ่ง ชื่อว่าโตะอะตรงโตน โตะอะตรงโตน โตนแล้วผัดโตน โตะอะตรงโตน โตนแล้วผัดโตน ว่าโหงอนนะ ขี่ไปว่ากินมอนสาวลาบ้านขาม ขี่ไปกินข้าม สาวกำลังบ้านทางพ่อ พ่อแน่บ่ หนอคุณอยู่ สร้างอาตมานี่นา ชื่อว่าสร้างบาปคือ ชื่อว่าสร้างบาปขี้ดื้อขี้มา ขายทั้งที่สิตำลึง มีคนซื้อไว้แน่บ่ บอกคุณโยมซื้อไว้แน่ ซื้อไว้แน่ หรือคุณโยมซื้อสร้างอาตมาไว้แน่ คันคุณโยมซื้อสร้างเฒ่าสิขายงา ได้กินข้า หรือคุณโยม คันคุณโยมซื้อสร้างน้อยสิตายจ้อยด้วยนั่งทุน ซื้อไว้แน่นะ หรือคุณโยมซื้อสร้างอาตมาไว้แน่ สร้างอาตมานี่นะ ที่กายมากำบ้านหนอง ถามคำคนถามซื้อออกสานานนะ เขาให้ตัวละหลายหลายพัน อาตมาว่าสิขายแท้แท้ พระข้าเจ้าหมู่พระโยม อันว่าเราคิงสวยสิสวยงามจะปางลอนนะ เด้อคุณโยม คนอ่อนนิ่มปุยไฟก็บ่ปานนะ หูหางก็บุญตาเจ้าปานเสียง งาตุงขึ้นงามล้นเจ้าดังเขียน ตาแดงเข้มเสมอคำเจ้าทั้งแข้ง เล็บปอดเปียงเหลืองเหลืองเจ้าดังคำ อันว่าแนวน้ำสร้างมงคลขาวเผือกมีบริวารแวดล้อมระวังไว้ผู้ทุโต แนวบ่กินก็คือหญ้าสามใบกับยอดไผ่ เด้อคุณโยม ก็จั่งว่าเอามาขายให้ ฝูงคุณโยมซื้อไว้แน่ ซื้อไว้แน่นะ เด้อคุณโยม ซื้อสร้างอาตมาไว้แน่ หรือมันแพงสั่นบ่ คุณโยมเจ้า จั่งนั่งเฉยเลยบ่มาจาเว้านำสันสักสะหน่อย เนาะคุณโยม อาตมานี่นะ ออกมาแต่เช้าเช้า คุณโยมเจ้าไปอยู่ไส หรือว่าไปหาเล่นทางใดเด้ ลืมกับตา หรือคุณโยมแพงไว้ซื้อแต่เลขลาว หรือคุณโยมแพงไปซื้อแต่เลขฮานอยเลยเศร้าสร้าง แม่นละบ่เอาเลยเศร้าสร้าง แม่นละบ่เอาบ่คุณโยมเอ้ยนา ฝูงคุณโยมเขาก็มาถามซื้อนำฉันมื้อหลายเทื่อ จกเอาเงินมานับให้ฉันนั้นบ่รับเอา คันสิขายหรือกลัวคุณโยมวัดบ้านปากน้ำผัดชีวา อาตมานี่นะ เป็นคนโลภลื่นล้น ไผถามซื้อได้แต่ขาย เลยบ่ตกลงซ้ำบ่ขายไปให้บ้านอื่น ขายก็ขายบ่ได้สิฆ่าเจ้าหมู่กะโยม จั่งว่าซื้อไว้แน่นะ เด้อคุณโยม ซื้อสร้างอาตมาไว้แน่ คันคุณโยมบ่ซื้อ อาตมาสิขี่หนี เขาเมือเมือง เอาเมือเพียงเลี้ยง เมืองอุบลให้คนได้จ้างเบิ่งนะ คันคุณโยมคิดอยากได้ให้นำซื้อ ว่าไทยเอาให้นำซื้อ ว่าไทยเอาเด้อคุณโยม ตัวหนึ่งชื่อว่าน้ำตาผู้สาวหลาย ตัวหนึ่งชื่อว่าสร้อยตาสาว ตัวหนึ่งชื่อว่าหลาวใจเพชร ตัวหนึ่งชื่อว่าเสด็จจากสงสาร ตัวหนึ่งชื่อว่าคำที่ม่านเลิศฟ้าน ตัวหนึ่ง ว่า ปัจจยานาเคน หัวมันแงนทอ จุ่มปวกห้อยตีนทอ บัวกล้วยนอน ป้ายไฟหางลากขี้ดินกำก้นเด็กน้อยแลนน้ำจนไปแซวแซวนำผู้สาวให้ถือต่างมาเบิ่งแม่ห้างและแม่หม้าย ถือลังมาเบิ่งแม่มาในกุมทอง มาเบิ่ง สร้างทั้งหลายฝูงนี้ คันเห็นเงาไม้มันก็สุก คันเห็นเงานกมันก็ไล่ คันเห็นเงาไก่เงากามันก็หันไปมาขี้ขวางขี้ขวาง มาเด้อ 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 มาเบิ่งสหาง พ่อแต่บ่ละบวนบันกันมาลานะ พ่อแต่บ่ละบวนบันในกันมหาราชอาตมา สาจะเสียงเทศน์แล้วสิหันโค้งดอกไม้ลง อาตมาเทศน์แล้วสิหันหวยดอกขึ้นกลับบ่ยาวไกล ลาลับจากคุณโยมพ่อเดช แต่หากมีเวลาน้อยจวนเวลา จากคุณโยมพ่อนะ แต่หากมีเวลาน้อยจวนเวลาจากโยมแม่ จวนเวลาจากโยมพี่น้องไปแล้วให้อยู่ดี อย่าได้ทุกข์นี่ให้มีแต่ความสุข อันตรายความทุกข์อย่าสู่มีมาต้อง ให้คุณโยมวัดบ้านปากน้ำอยู่สบายหายฮ้อน อย่าอาวรณ์ความลำบาก ความทุกข์ยากเจ้าอย่าพ้อ บุญยอดเจ้าให้มั่งมี ให้ศรัทธาสุขีมั่นเสมอมันเจ้าคือเก่า นะ ความเจ็บเจ้าอย่าได้ ความไข้อย่าสู่มี ความสุขีจงโฮมเข้าศรัทธาเฮา ผู้ยิ่งใหญ่ เงินคำไหลอำแน่นแสนสั้นอ่านบ่ไหว สุขในใจสบายทั้งเนื้อ โรคาอย่าบังเบียด สุขมีเงินอยู่ทางใส่ บ่มีได้ว่าสิจน ผลมาทานบ่มีแป้วแนวใด อย่าขืนขาด อย่าได้บกเป็นหาด อย่าได้ขาดเครื่องเมือง สัพพะกาลังเต็มดีแน่นหนา แสนสิทานอย่าได้บิน เกณฑ์เท่าใดอย่าได้แป้ว กันทานแล้วให้ดาวคืน สุขอยู่ในภาคพื้นให้มีมั่งละมุนทอง ของอันใดมันดีอังโฮมศรัทธานี่ ความสุขีจงโฮมเข้าศรัทธาเฮาผู้ยิ่งใหญ่ ความสดใสราบรื่นให้ยืนมานนา ผู้สุข